오늘은 다양한 색지로 다양한 미니월드를 꾸며볼게요. 6개의 알록달록 색지가 있어요. 테이프로 색지를 잘 고정시켜 줄게요. 이리저리 움직이지 못하도록 말이에요. 그리고 색지 주변으로 수많은 나무를 심어줄 거예요. 다양한 나무가 있네요. 초록초록 나무, 나뭇잎이 울창한 나무도 있어요. 꽃나무, 다양한 나무들, 올리브 나무도 있어요. 작은 나무까지. 자, 이제 색지 하나하나에 미니월드를 꾸며볼게요. 여기 폭포가 있네요. 폭포를 파란색 색지 위에 올려줘요. 그리고 자갈로 경계를 표현해 줄게요. 작은 호수가 완성이 됐네요. 바울이, 다리가 8개인 문어도 살아요. 불가사리, 흰 동가리, 그리고 빨간색 산호도 있어요. 호수에 고래상어가 사네요. 찌개찌개 꽃게, 그리고 지브라 상어. 이렇게 호수 안에 작은 세상이 만들어졌네요. 파란색 부비새, 빨간발 뿌비새. 호수 주변으로 초록초록 풀도 심어주고요. 그 옆으로 꽃게가 엉금엉금 기어가요. 다음 미니월드도 꾸며볼까요? 죽은 나무가 쓰러져 있네요. 그리고 바위가 많아요. 이곳은 바로 다리가 6개, 곤충이 사는 곤충월드예요. 사마귀, 그리고 장수풍뎅이, 나비예요. 날개가 정말 아름답죠? 무시무시한 정갈, 사슴벌레, 윙윙 벌이에요. 다리가 8개인 타란툴란, 잠자리도 살고요. 무당벌레, 윙윙. 그리고 메뚜기가 있네요. 무당벌레 옆에 아기 무당벌레, 정갈 옆에 아기 정갈. 나비도 있어요. 아기 사마귀, 아기 벌, 아기 사슴벌레도 있네요. 아기 메뚜기, 아기 타란툴란, 그리고 다리가 엄청 많은 지네예요. 다음 월드는 어떤 월드일까요? 일단 울타리를 먼저 쳐줄게요. 이거는 소들의 먹이인데요. 수레에 싱싱한 과일과 야채를 담아줄게요. 초록초록 색깔이 아름다워요. 또
다른 스레에도 야채를 담아줘요. 맞아요. 이것은 소들이 사는 농장월드. 음모! 얼룩덜룩 젖소도 살죠. 다양한 젖소가 울타리 안에서 살고 있어요. 막 태어난 송아지. 이렇게 농장월드도 뚝딱뚝딱 완성됐어요. 용암이 흐르는 화산이네요. 무슨 월든지 눈치챘나요? 모기 기다란 브라키오, 엄마 브라키오, 아기 브라키오. 바로 공룡 월드였어요. 그리고 무시무시한 티라노사우루스, 육식 공룡이죠. 여기 초식 공룡 파키리노사우루스도 보이네요. 오리의 뼈뭉치 안킬로예요. 아기 안킬로 엄마 등에 안착. 이렇게 용암이 흐르는 공룡 월드도 만들었어요. 다음 월드로 떠나볼까요? 무시무시한 호랑이. 바로 사파리 월드네요. 모기 기다란 기린. 높이 있는 풀도 거뜬히 먹을 수 있죠. 얼룩말. 검정색은 어떤 월드일까요? 제일 먼저 날개가 엄청 아름다운 공작새예요. 그리고 물고기를 좋아하는 펠리컨. 끼룩끼룩 갈매기. 가장 커다란 새 타조. 여기 큰 부리새도 있어요. 부리가 정말 크네요. 저새. 그리고 홍학. 여기 날개를 접은 공작새도 있네요. 마지막으로 날개가 엄청 큰 부엉이. 이렇게 새들이 사는 조류월드. 오늘은 농장월드, 곤충월드, 조류, 그리고 사파리월드, 공룡월드까지 마지막으로 물속에서 사는 해양 동물들 이렇게 만나봤어요.